హలో అండి, ఇది జెండు సీతోఫలవరి చూర్ణం అని. ఇది కఫ్కి కోల్డ్కి చాలా బాగా యూజ్ అవుతుంది. ఇది ఆయుర్వేదిక్ మెడిసిన్ అండి. ఇది అన్ని ఆయుర్వేదం షాపుల్లో లభిస్తుంది. దీనిని ఎలా వాడాలి అంటే, ఒక 1/2 స్పూన్ పౌడర్ తీసుకొని దానిలో తేనె కానీ తులసి రసం కానీ కలుపుకొని తాగినట్లయితే మన గొంతు లోపల ఉన్న కఫం ఏదైతే ఉంటుందో అది తొలగించబడుతుంది. దాని ద్వారా దగ్గు నుండి జలుబు నుండి త్వరగా ఉపశమనం కలుగుతుంది. దీనిని 1 year ప్లస్ బేబీస్ నుంచి అన్ని వయసుల వారు ఉపయోగించవచ్చును. దీనిని నేను మా ఊరిలో ఆయుర్వేదం కోర్స్ చేసిన వాళ్ళ దగ్గర నుంచి తెలుసుకొని కొన్నాను.